주상전하 셀트리온 불기둥을 보고 있나이다. 너무나도 따뜻합니다. 불기둥이 너무나도 따뜻하고요. 정말 온정이 느껴집니다. 정말 따뜻한 불기둥처럼 셀트리온이 정말 하늘로 날아갔으면 좋겠습니다. 최근에 PC5구조와 항체 추요자가 너무 잘 나가고 있고요. 주위에 사람들이 봐도 조금 부끄럽긴 하지만 결국에는 셀트리온 항체 추요자는 불기둥이 나오자고 생각합니다. 정말 파이어배처럼 불기둥이 솟아올랐으면 좋겠습니다. 항체 추요자 너무 좋잖아요. 결국에는 인류를 구하기 위한 셀트리온 PCP, CTP 5구조 항체 추요자는 수주되는 그 순간 정말 엄청난 화력을 자랑할 것 같습니다. 셀트리온 위대한 기업으로 태어나는 더 앞으로 도약하는 그런 그 순간까지 파이팅입니다. 뿅.